또 사천치즈 감사합니다. 둘이서 뭘 라이벌이냐고. 어? 나 이분이 앉아있지 않은 걸 처음 봐. 버추얼 수복분이랑 캠 목소리는 수복분이랑 같은데 그 린. 라이벌이야? 맞나? 마린? 마린짱 노래잖아. 와 쩐다. 갑자기 또 이거 추는 거 아니야? 갑자기 또? 아니야. 너무 많아. 근데 버튜버들 중에 M 사이즈 분도 있고 더 크신 분도 있고 너무 많아가지고 저분은 아닐걸? 맞아요. 토끼라고 주장하는 젖소종족 유치원쌤 맞음. 또 감사합니다. 1700치즈 감사합니다. 자연산 M컵이라는 버튜버 우윤이는 미네션 방송에서 상품 100만 원어치를 팔아 공약 이행을 위해 M컵 우와. 인증을 했는데 이를 본 유치원 쌤의 반응은 어땠을까? 지린다. 잠깐만. 몇 컵 차이 나는 거야? 차이는 난다. 말도 안 돼. 개큼. 진짜 말도 안 돼. 모임.